쏘나타 차량에 장착이 되어 있던 오토미션을 이렇게 2층 조립실로 옮겨서 분해를 해 놓은 모습입니다. 전체적으로 분해를 해 놓은 상태이고요. 이제 피스톤 하나하나 다 분해를 해서 유화버링이라든지 피스톤을 교체를 해 드릴 거고, 그리고 여기 있는 부속들을 전부 교체를 하는 게 아니고 이 중에 문제가 잘 생기는 부속이 있습니다. 그 부속 위주로 교체를 해 드릴 거고요. 이런 기어류는 문제가 안 생기는데 베어링이 문제가 많이 생기기 때문에 베어링은 무조건 교체를 해 드릴 거고, 저희 나름대로 노하우가 있기 때문에 문제가 안 생기게끔 깔끔하게 수리를 해 드릴 거고, 오일이 누유가 된 부분은 이 미션 케이스 이상으로 오일이 누유가 된 경우이고요. 보통 이 등속 조인트 미드나에서 오일이 새는데 이 미드나 이상으로 오일이 새는 게 아니고, 이 차동 기어를 잡아주는 베어링 사라 부분이 마모가 돼서 이 사라가 고정이 되지 않아서 흔들려서 오일이 새는 경우이기 때문에 보통 이 케이스를 교체를 해야 됩니다. 하지만 이 케이스도 비용이 만만치가 않기 때문에 교체를 하지 않고 하는 방법은 이 부분을 가공을 해서 링을 삽입 후 그 다음에 이 베어링 사라를 고정을 하는 방법이 있습니다. 그 방법을 이용해서 보다 비용을 줄이는 방법으로 작업을 해 드릴 거고요. 이렇게 해 놓으면은 거의 문제 없이 하실 수 있습니다. 당연히 오일도 안 새고 깔끔하게 수리가 되고요. 이제 이 내품 부속들을 전부 확인을 해서 문제가 안 생기게끔 깔끔하게 수리를 해 보도록 하겠습니다. 베어링 사라가 꼽히는 부분을 가공을 해 놓은 모습이고요. 이런 식으로 깎아서 링을 박아 놓은 모습입니다. 이제 신품 베어링 사라를 삽입을 해서 다시 조립을 해 보도록 하겠습니다.